네, 안녕하세요. 저 마이데일리 신소환 기자라고 합니다. 안녕하세요. 네, 안녕하세요. 유아인 씨랑 임수정 씨한테 질문 드리겠는데요. 아까 전에 하이라이트 영상을 보니까 좀 티격태격 하시면서 앙숙으로 좀 등장을 하셨잖아요. 근데 좀 촬영장에서의 두 분의 호흡 궁금하고요. 그리고 임수정 씨는 아까 말대로 13년 만에 드라마에 복귀를 하셨는데 또 TVN 드라마도 또 처음이시잖아요. 그래서 그때랑 지금이랑 또 드라마의 시스템적으로 다른 점이 있다면 또 어려움은 없으신지 궁금합니다. 자, 일단 유아인 씨께 여쭐까요? 두 분 호흡 어땠나요? 으악. 좋았다는 것 같은데요? 안 좋았다고 얘기하는 경우 잘 없잖아요, 이런 데서. 근데 실제로 좋고요. 굉장히 사실 선배님이시죠. 선배님 뵈면서 싫어요? 굉장히 능숙하고 노련한 선배님이시고, 그리고 또 아주 자신만의 고유한 매력과 개성을 가지고 있는 선배님이셔서 이 캐릭터를 살리면서 이렇게 연기하는 걸 파트너로서 이렇게 마주하면서 굉장히 기분 좋게 흐뭇하게 함께 하고 있습니다. 척하면 척 하는 연기죠. 그 연기를 할 때 서로 척하면 척이 되면 굉장히 짜릿하잖아요. 네. 예, 그런 짜릿함을 많이 느끼셨을 것 같아요. 네. 네. 짜릿함을 연기하면서 매일 느끼진 않아요. 하지만, 시간이 다 다르니까. 예. 하지만 아주 놀라운 순간들이 있었고, 좋은 예감이 앞으로 우리 드라마가 아주 잘 펼쳐지겠구나, 좋은 그림들이 만들어지겠구나, 라는 걸 예감하게 할 수 있을 만한 아주 짜릿한 순간들이 몇 번 있었던 것 같아요. 네, 좋은 예감의 커플입니다. 임수정 씨는 어떠셨어요? 네, 이런 어떤 실제 유아인 씨의 솔직한 어떤 면모들이 작가 한세주 작가와도 좀 비슷하게 닮아 있는 부분이 있는데, 네. 그래서 한세주 작가도 자기가 하고 싶은 말을 절대로 거르지를 못해요. 앞에서 다 전설 앞에서 이렇게 하게 되는데, 그로 인해서 때로는 오해하고 약간 상처받기도 하고 그래서 티격태격을 하는데요. 저도 역시나 너무 호흡이 이 이상 맞을 수 있을까 할 정도로 정말 잘 맞고 있고요. 개인적으로는 또 유아인 씨와 꼭 이렇게 배우로서 배우 유아인과 꼭 어떤 좋은 작품에서 연기를 해보고 싶다라는 바람을 갖고 있었어요. 그래서 이런 시카고 타자기에서 함께 연기할 수 있게 돼서 저 너무너무 행복하고 티격태격하는 장면이 꽤 많이 나옵니다. 그래서 그런 장면들이 시청자분들께 좀 재미있는 어떤 흥미로운 장면으로 보여줄 수 있을 것 같아서 기대 많이 해주셨으면 좋겠어요. 기대하겠습니다. 13년 만에 드라마 컴백인데 어떻게 시스템이 좀 많이 달라졌나요? 어떤가요? 그렇게 시간이 많이 지난지 몰랐네요. 근데 비슷하기도 또 더 좋아지기도 좋아졌다라는 게 어떤 기준을 얘기하기가 좀 모호하니까 그렇지만 오랜만에 드라마 촬영 현장에 있다라는 그런 감정이 무색할 만큼 좀 금방 몰입이 잘 됐어요. 그거는 함께 하는 분들의 도움이라고 저는 제작진의 도움이라고 생각이 드는데요. 네. 그래서 지금 아주 만족하고 있고 또 TVN으로 오랜만에 이렇게 복귀 작품을 오는 것도 개인적으로 참 만족하고 있습니다. 네. 네, 만족스러워 하시는 임수정 씨였습니다. 또 질문 있으신 기자님 손을 들어주시면, 네. 네, 마이크를. 네, 켰습니다. 나옵니다, 기자님. 예. 분명히 나오는 그 공간이 있을 겁니다, 위치가. 기자님, 몸을 한번 조금만 움직여 보시겠어요? 제가 아까 찾았거든요. 예. 찾았습니다. 네. TV데일리 노한솔입니다. 네. 감독님이랑 고경표 씨한테 질문을 할게요. 네. 네, 먼저 감독님 최근 TVN 드라마에서 내일 그대와 같은 복합 장르물이 되게 많이 선보였는데 내용을 조금 이해하기 쉽지 않은 부분이 있다 보니까 그렇게 좋은 반응을 얻지 못했어요. 그거에 대한 생각이 궁금하고요.
또 아까 강점에 대해서 말씀해 주셨는데 뭐 시청자들이 조금 더 드라마를 쉽게 받아들일 수 있는 포인트를 한 가지 찝어준다면 어떤 부분이 있는지 물어보고 싶습니다. 두 번째 질문은 고경표 씨가 지난 작품 뭐 질투의 화신이라던가 응팔에서 되게 좋은 케미를 보여주셨는데 이번에 주목해야 할 케미는 어떤 거고 또 네 분 중에 막내시더라고요. 그래서 뭐 막내로서 귀여움을 좀 받고 있는지 그거에 대해서 궁금합니다. 네, 감사합니다. 자, 먼저 감독님께 여쭐까요? 글쎄요, 뭐, 내일 그대와 다른 드라마 얘기를 제가 이 자리에서 하는 거는 적절치 못하다고 생각을 하고요. 어쨌거나 이제 복합 장르, 이제 판타지 설정을 도입한 비슷한 코드의 드라마가 한 시기에 이제 한꺼번에 많이 쏟아졌던 건 분명한 사실인 것 같아요. 그건 뭐 하나의 드라마가 기획되는데 굉장히 오랜 시간이 걸리기 때문에 그건 뭐 어느 누구도 예측했던 것도 아니고 의도했던 것도 아닙니다. 이건 이제 누구에게나 다 이제 바람직한 상황은 아닌 건 분명하지만 현실적으로 이제 어쩔 수 없는 상황에 그런 상황이 벌어졌던 거고 그런 것 때문에 저희 제작진도 그런 차원에서 대단히 많이 고민을 했습니다. 이제 다른 여타의 판타지적인 설정의 드라마와 어떻게 차별화할 것이냐 이런 부분들을 굉장히 많이 고민을 했고 그래서 더군다나 이제 그런 드라마들이 대단히 많은 큰 화제성과 인기를 누렸었던 상황이고 그래서 매 순간마다 매회 대본 한 권 한 권마다 그런 다른 드라마들과 어떤 중첩되는 부분이나 중복되는 부분들이 없나 대단히 면밀히 검토를 했고 그런 부분들 피해가기 위해서 자체적으로 대단히 많이 검토와 검증 과정을 거쳤습니다. 이제 그런 과정을 거쳐서 저희 드라마는 굉장히 확실한 차별성이 있다. 그 차별성이 구체적으로 뭐냐라고 물으시면 참 답변하기는 곤란합니다. 이제, 그게 이제 말로 표현하기가 어려운 부분도 있고, 또 상당히 스포일러의 위험성도 대단히 큰 부분이기 때문에 이 자리에서 그게 뭐냐라고 굳이 따지신다면 제가 이제 답변하기는 대단히 좀 곤란한 상황이긴 한데, 분명한 점은 확실한 차별성을 저희 드라마는 갖추고 있고, 또 그건 이제 방송이 나가면은 그런 우려들은 자연스럽게 잦아들 것이라고 생각을 합니다. 네, 확실한 답변이 됐는지 차별성. 모르겠습니다. 네, 좋은 말씀 해주셨는데 또 하나의 질문이 좀 드라마를 쉽게 볼 수 있는 포인트 하나만 좀 말씀해 주시겠습니까? 제일 아까 처음에 제가 답변 드렸던 용어가 제일 적절한 용어인 것 같아요. 드라마에서 표현할 수 있는 대단히 다양한 감정들, 관계들의 어떤 종합 선물 세트다. 어떤 관계, 어떤 감정을 기대해도 이 드라마 안에는 그런 감정들이 다 담겨져 있다. 코믹과 멜로와 애절한 사랑과 비장한 어떤 독립투사들의 싸움, 그리고 그들의 뭐 비극적인 죽음, 그 죽음이 시간을 넘나드는 어떤 판타지적인 재미, 이런 것들이 대단히 복합적으로 잘 버무려져 있고 회가 거듭되면서 그런 어떤 드라마의 비밀 무기들이 차츰차츰 모습을 드러내면서 재미를 더해주는 그런 드라마라고 생각을 합니다. 네, 감사합니다. 왠지 드라마가 시작되고 나서 이제 보게 되면 감독님이 하신 말씀이 이거구나라고 조각조각이 맞춰져 갈 것 같은 그런 예상이 되는데요. 이제 그 종합 선물 세트를 시청자들이 받을 차례인 것 같습니다. 자, 고경표 씨에게 질문이 들어왔죠? 케미. 네, 그리고 감독님께 앞선 질문에 제가 한마디를 보태자면요. 네. 드라마를 보기 쉽게 이해할 수 있는 방법은 한 가지가 있는데 본방사수입니다. 네, 시간 맞춰주셔서 그 날짜에 꼭 TV에서 봐주셨으면 좋겠습니다. 정말 그리고 귀염둥이. 예. 케미에 대해서 물어봐 주셨는데, 네, 저는 현장 분위기가 밝고 저희끼리 즐겁고 화목하면 그 케미는 당연히 늘 잘 나올 거라고 확신을 해요. 그래서 이번 작품도 저희의 케미는 너무나도 좋을 거라고 자부하고요. 막내라서 좋은 점이요. 막내가 최고입니다. 어떤 점이요? 일단은 항상 챙김받고요. 네, 뭔가 찡찡댈 수 있고요. 네, 그래서 항상 이쁨 받는다는 거, 현장에서 이쁨 받는다는 거, 그게 가장 최고이지 않나요? 그래서 함께 하시는 분들께 늘 항상 감사하고, 네, 이 자리를 빌어서 사랑한다고 말씀드리고 싶네요. 네. 정말
그동안 가슴 속에 넣어두었던 사랑한다는 말을 이 자리에서 꺼냈는데, 사실 우리 고경표 씨도 참 어려 보이고 본인 나이로 보이지만 다른 분들이 너무 역대급 동안이잖아요. 그런 점에 대해서는 어떻게 생각합니까, 고경표 씨? 그렇기 때문에 저는 함께 작업하고 그리고 제가 노안인 것을 저는 항상 자부심으로 삼고. 나빴어요, 병림 누나. 나는 노안이라고 말한 적이 없어요. 저는 제 나이로 보인다. 근데 다른 자백을 분들이 이끌어냈잖아요. 다른 분들이 동안이다. 그런 거 아니겠습니까? 예. 네. 자백하자면 저는 노안인 거를 너무나도 제 장점이라고 생각을 해서. 딱 자기 나이로 보여요. 그런가요? 예. 그럼 좀 곤란해지는데. 네, 그래서 저는 지금 현장이 너무 즐겁고 그래서 빨리 작품을 마주하고 싶어요. 네. 보여주고 싶고. 네. 네, 좋습니다. 자, 또 질문 있으신 기자님. 네. 마이크 네. 하고요. 유한 씨랑 임수정 씨한테 질문 드릴게요. 아무래도 배경이 두 가지잖아요. 1930년대랑 2017년이 있는데 두 가지 배경을 좀 어떻게 다르게 연기하시고 있는지가 궁금하고요. 네. 네, 여기 있습니다. 네. 그리고 다음 질문이 있는데요. 아무나 대답해 주시면 될 것 같아요. 아무래도 TVN 드라마가 도깨비로 20%가 넘으면서부터 지상파를 넘었다는 평가를 많이 듣고 있었는데 최근에 다시 1%대로 내려왔어요. 근데 시카고 타자기 거기서 나타나면서 조금 기대를 많이 받고 있는데 시청률에 어느 정도 자신 있으신지 좀 궁금합니다. 네, 감사합니다. 일단 1930년대와 2017년도 어떻게 다른 연기 고민이 많으셨을 것 같아요. 유한 씨. 헤어스타일이 달라요. 맞아요. 우리도 아까 확인했어요. 근데 특이하게도 뭐 사극도 마찬가지지만 이 분장이 주는 힘이라는 게 있어요. 있죠. 마음가짐이 변화되는 뭐 아주 캐주얼을 입었을 때랑 수트를 입었을 때의 사람의 몸가짐이 변하는 것처럼 뭔가 가발을 쓰고 그 시대의 의상을 입고 그리고 또 다른 30년대의 공간에 들어가 있고 하는 것이 주는 공기, 그게 제 안에서 어떤 자세를 이끌어 주는 것 같고, 그리고 뭐 캐릭터가 이미 설정되어 있는 그림들에 집중하면서 조금 변화를 만들어 주고 있는 과정인 것 같습니다. 그 배경 속으로 진짜 들어간 거네요. 예. 네, 드라마를 보시면 또 들어가요. 실제로. 시청자들. 네. 임수정 씨는 어떻게 연기 톤을 어떻게 다르게? 저는 이제 2017년 현재에서는 워낙에 스타 작가 한세주 그리고 또 그 문단의 투톱 아이돌인 스타 작가 또 백태민 그리고 뒤에서 한세주의 유령 작가의 또 유진호 이렇게 작가 문인 덕후거든요. 전설은 그렇기 때문에 작가들이 워낙에 극중 매력이 있기 때문에 자연스럽게 아까 말씀드렸던 것처럼 편안하게 그냥 팬의 마음이 몰입이 되었고요. 그리고 80년 전에 이들이 관계는 그 시대를 살아갔던 사람들이고 또 문인들이었었어요. 그 시대 때 이 인물들이 다 모두 제가 맡은 역할까지도요. 그리고 또 청춘들이었기 때문에 자연스럽게 또 그것 또한 그 시대로 넘어갔을 때 연기를 하는데 크게 어려움 없이 몰입이 됐던 것 같고 조금 더 과거에서 전설은 좀 더 미소년적인 느낌으로 보여주고요. 현재에서는 좀 밝고 좀 씩씩하고 그리고 조금은 이상한 이상하게 좀 어떤 나쁜 의미 이상한 게 아니라 독특하고 네. 뭐 집착할 정도로 좋아하고 이런 덕후의 면모를 보여주는 캐릭터를 연기를 하고 있습니다. 네. 임수정 씨 1930년대도 굉장히 잘 어울릴 것 같은 그런 생각이 들고 요거는 또 다른 문인인 우리 곽시영 씨께 여쭐게요. 시청률 자신하십니까? 네. 이거 뭐 제가 말씀드려도 되는 건지 모르겠는데 시청률은 아무래도 잘 나오겠죠. 그렇죠, 선배님들. 네, 시청률 아마 굉장히 잘 나올 것 같고요. 많은 분들이 함께 해주시고 응원해 주신다면은 TVN에서 또 새로운 역사를 또 쓸 수 있지 않을까라는 생각하고 있습니다. 본방사에서 꼭 해주시면 감사하겠습니다. 네, 새로운 역사가 나왔습니다. 본방사수를 권장하셨던 고경표 씨도 한마디 해주시죠. 네, 너무 잘 말씀해 주셨어요.
재양이 형이 너무 말씀 잘해주셨고 본방사수를 해주시면 네. 시청률에도 큰 도움이. 예, 그럼요. 예. 아마 본방사수 못하시면 본인들 손해일 거라고 이 좋고 재밌는 드라마를 못 보신 게 저는 조금 너무 아쉬울 것 같아요. 너무 재밌거든요. 네. 좋습니다. 이렇게 또 조연 배우들께서 직접 너무 재밌다고 말씀해 주시는 거 보니까 기대치가 더욱 올라가고 있는데요. 또 질문 있으신 기자님 손을 들어. 네. 요쪽 잠시만 기다려 주세요. 기자님 금방 갈게요. 예. 이렇게 질문 드리면 그 임수정 씨 같은 경우는 그 초반 코미디를 좀 책임지는 게 덕후 설정일 것 같은데 좀 평소에도 약간 그런 덕후 기질이 있으신지 아니면 좀 어떻게 캐릭터 만들어 가셨는지 궁금하고 이제 고경표 씨는 TVN의 아들로 또 오랜만에 돌아오셨는데 이게 약간 외양만 보면 그 전작의 그 고정원 대표랑 비슷한 것 같아요. 수트도 많이 입고 좀 캐릭터 어떤지 매력 더 많이 얘기해 주셨으면 좋겠고 또 공효준 씨라던가 이번에 임수정 씨라던가 되게 아름다운 연상 여배우들과 많이 호흡 맞추시는데 어려운 질문이겠지만 그 두 분의 매력을 비교해 주신다면 예, 부탁드릴게요. 정말 어려운 질문이라 그거부터 여쭐게요. 네. 정말 어려운 질문 감사드리고요. 두 분은 사실 제가 이제 영화 공부하고 연기 공부할 때 그 함께 공부했던 친구들의 그 시대의 뮤즈 같은 분들이세요. 그쵸. 그래서 워너비 같은. 네, 그래서 저는 사실 너무 이 시대의 뮤즈요? 아니요. 지금 예, 현재 지금 right now. 예. 왕년에 아니요. 유아인 씨 나보다 더한 사람이 있네. 예. 이야, 이게 정말 어려운 질문 해주셨어요. 한세주가 진짜 이래요. 이렇게 앞에서 이런 얘기를 한다니까요, 전설. 네. 두 분의 임수정은 짱입니다. 그렇죠. 짱이죠. 임수정 씨가 네. 최고예요. 예. 계속 말씀해 주시죠. 예, 굉장히 어려운 질문인데요. 네, 두 분의 분 매력 비교? 네, 뭐 비교할 수가 없죠. 네, 어떤 종교를 믿느냐 수준인 거니까요. 네. 임수정은 종교다. 맞습니까? 예, 그렇다고 예. 봐야죠. 네, 그래서 감히 비교할 수 없고요. 너무 저는 영광스럽고 그 다음에 앞선 질문이 또 뭐였죠? 앞선 질문은 TVN의 아들로 네네. 돌아왔는데요. 이제 이번 캐릭터의 매력. 네네네. 조금은 조금 더 대인관계가 열려 있는 친구예요. 그래서 이렇게 겉모습은 뭐 전작의 수트를 많이 입는 것들이 좀 접점이 있지만 지금 이번 캐릭터는 조금 더 여유롭고 좀 표현이 조금 더 부드럽고 많이 열려 있는 캐릭터라 아마 보시는데 더욱 더 많은 매력을 느끼실 수 있을 것 같아요. 네. 네. 자, 시대의 뮤즈 임수정 씨 마이크를 좀 틀어주시겠어요? 어쩌다 이렇게 됐네. 네. 아까 농담이었고요. 네. 그 문인 덕후의 네. 기질이라는 게 뭐 어떤 기준이 있어야 되는지는 잘 평소에 정말 많이 모르겠지만 꽂혀 있는 거라든지. 예. 개인적으로도 책 정말 좋아하고 좋아하는 작가분들도 많고 이러다 보니까 자연스럽게 그냥 이렇게 흠뻑 빠지게 됐어요. 그리고 저 방송 보시면은 이제 보이시겠지만 한세주 작가의 집이라든지 그리고 또 그 뭐 전설의 집이라든가 곳곳에 정말 많은 양의 책들이 있습니다. 그래서 어떤 그냥 배경도 그렇게 되다 보니까요. 그냥 크게 어려움 없이 이렇게 빠져들게 됐는데 기자님께서 말씀하신 것처럼 그게 초반 부분에 좀 코미디를? 재미를 줄 수 있는 부분들이 좀 있어서요. 다행스럽게도 워낙 한세주가 되게 재밌게 잘 나와서 대사들도 재밌고 해서 잘 호흡을 맞추고 있어요. 네. 네. 두 분의 호흡, 빨리 보고 싶은 생각이 듭니다. 감독님, 지금 이렇게 질의응답을 하는 느낌에서도 이 네 분의 호흡이 정말 좋다라는 게 저는 많이 느껴지는데 현장 분위기도 정말 좋을 것 같아요. 네, 대단히 좋습니다. 일정이 굉장히 빡센 거 외에는 거친, 네. 굉장히 타이트한, 워낙 입에 붙은 표현이어서 예. 대단히 저희가 이제 뭐 의도하진 않았지만 제작 일정이 굉장히 많이 지연돼서 사실 현장 상황은 대단히 좀 좋지 않습니다. 굉장히 촉박하고 어려움이 대단히 많고 이제 앞으로가 더 이제 힘든 일정이 될 겁니다. 그럼에도 불구하고
서로 배우들과 저희 스태프들과의 관계 이런 건 너무너무 좋고 애초 시작할 때부터 배우들이 서로를 워낙에 강하게 원했어요. 또 유한 씨도 그렇고 임수정 씨도 그렇고 서로들 상대 배우를 강하게 원했었고 그러다 보니까 이제 현장 분위기는 대단히 좋고 그런 상황입니다. 네, 긴박하게 돌아가는 상황에서도 굉장히 똘똘 뭉쳐서 좋은 분위기를 만들어내는 배우분들의 모습을 그리고 스태프분들의 모습을 보고 계시고요. 또 질문 있으신 기자님? 네. 자, 마이크 저희가 바로 정리를 하도록 하겠습니다. 보니까 이 왼쪽에서 마이크가 지금 작동이 잘 안 되고 있는 것 같은데요. 또 다른 마이크가 가고 있습니다. 저희가 지금 마이크 한... 저 더스타 장은경이라고 하는데요. 네. 유아인 씨랑 임수정 씨한테 질문 드릴게요. 계속 기사도 나갔었고 지금도 나오는데 아인 씨 같은 경우에는 싱크로율이 높은 캐릭터를 맡으신 것 같아요. 그 한세주와의 싱크로율은 어떤지, 연기하시면서 어떤지 좀 궁금하고요. 그리고 임수정 씨 같은 경우에는 말씀하신 것처럼 13년 만에 드라마에 복귀하신 거잖아요. 그 드라마에서 좀 볼 수 없었던 이유가 좀 궁금하고 이번 작품에 출연하신 계기가 좀 유아인 씨도 있으실지 결정적인 계기에 그게 궁금합니다. 그리고 마지막으로 두 분께 드리는 공통 질문은 그 진수환 작가님 대본이 정말 재밌다고 소문이 계속 났었잖아요. 그 배우들이 본 시카고 타자기는 어떤 작품인지 한마디로 말씀 부탁드릴게요. 네, 감사합니다. 자, 일단 한세주와의 싱크로율 어떻습니까, 유아인 씨? 저는 한세주만큼 까칠하지는 않아요. 잘 알고 있죠. 저희. 네. 하지만 내면은 조금 비슷한 부분들이 있는 것 같아요. 물론 드라마를 보시면 많은 부분 이해하시겠지만, 그러한 외피 안에 감추고 있는 혹은 그 안에 내재되어 있는 이 한세주라는 친구의 어떤 마음, 내면 같은 부분들을 굉장히 많이 공감하고 이해하면서 표현에 도움을 받으면서 연기하고 있습니다. 솔직히 그 유아인 씨가 가끔 글을 쓰신 걸 보면 굉장히 글을 잘 쓴다라는 느낌을 저는 굉장히 많이 받았었는데 그 작가의 꿈을 가져본 적이 있으신가요? 원래 어렸을 때? 물론 있죠. 근데 잘 쓰는 글이 뭔지는 모르겠어요. 여러 가지 기준들이 있을 수 있겠죠. 문학적인 기준이 있을 수도 있고, 전달력이 기준이 될 수도 있고. 하지만 저는 제 목소리로 제 이야기를 들려줄 수 있는 사람이고 싶다라고 언제나 생각하면서 살았고, 그게 연기일 수도 있고, 때로는 사진일 수도 있고, 드라마일 수도 있고 영화일 수도 있고 또 어떤 글이 될 수도 있다라고 생각하면서 그냥 제한적이지 않게 자유롭게 표현하면서 살아가고자 하고 있습니다. 네, 감사합니다. 임수정 씨 13년 만에 드라마를 이제 만나셨는데 그동안에 드라마에서 굉장히 많은 분들이 만나고 싶어 했었는데 이번에 결정적인 계기 궁금해 하셨습니다. 거기에 유아인 씨가 계신지도. 앞서 말씀드렸던 것처럼 정말 진수환 작가님의 이 각본이 정말 좋았습니다. 처음 본 순간 정말 출연을 결심을 할 정도로 그리고 그 작가 한세주 역할이 굉장히 새롭고 또 매력 있었고요. 거기에 배우 유아인이 이렇게 연기를 한다라는 것을 더 기대가 되고 꼭 같이 호흡을 해보고 싶었어요. 그래서 큰 주저 없이 작품을 나도요. 두 분 뭐 하시는 거죠? 아까 거 만회됐죠. 그죠? 우리 다 같이 함께 그래서 이제 작품 결심을 이제 크게 큰 계기가 됐었던 건 맞고요. 또 작품을 한마디로 말씀을 드리자면요, 제가 생각했을 때 시카고 타자기는 재미와 멋과 예술적인 면모가 넘쳐나는 작품이라고 생각이 들어요.
네, 이것이 현재에서도 그렇고 또 이들의 80년 전의 모습, 경성시대 때도 그렇거든요. 그래서 이 두 시대가 보여지지만 여느 타임슬립이나 타임워프 소재와는 조금은 그런 장르와는 또 좀 다른 차별성을 저희 시카고 타자기가 충분히 보여줄 수 있을 거라고 자신합니다. 네, 감사합니다. 자, 임수정 씨가 먼저 말씀을 해주셨는데 우리 곽시양 씨부터 배우분들이 보는 시카고 타자기 한마디로 좀 정의를 해주신다면. 한마디로요. 네. 짱입니다. 아, 한마디로 짱입니다. 고경표 씨. 한마디가 어려운데 두 마디로. 네. 좀 마디수를 늘릴게요. 본방사수 못하면 바보. 네. 정말 예상을 못한 단어가 제작 발표에서 나왔습니다. 바보라는 단어가 나올 줄은 정말. 예, 임수정 씨는 이미 말씀을 해주셨고요. 재미, 멋, 예술. 재미와 멋과 예술성이 넘쳐나는 드라마. 유아인 씨. 예술이다. 예술이다. 아트다. 자, 또 질문 있으신 기자님. 네. 이 영상을 보면 이게 몇 분짜리 영상, 이게 뭔가 매력은 있지만 스토리 전체가 뭔가 이렇게 확 이해가 되진 않았어요. 근데 그래도 배우님들 말씀해주신 것처럼 그 진수환 작가님이 전작에서 보여주신 뭐 내공이나 이런 것들이 있기 때문에 분명히 재미있는 작품일 거라고 생각은 드는데요. 근데 이 전작 케미에미 같은 것도 보면 초반엔 발랄하지만 이제 뒤에는 이제 묵직한 주제가 있는 작품이었고 감독님도 그런 면을 말씀을 해주셨는데 이런 좀 난해하고 복잡한 이야기를 시청자들이 좀 공감하고 하는 거는 이제 배우분들의 연기력이 무엇보다 중요할 것 같아요. 그래서 본인 캐릭터가 좀 난해하거나 좀 이해하기 좀 어려운 면이 좀 있다면 시청자분들한테 좀 이해할 만한 포인트가 좀 있으면 설명을 좀 해주셨으면 좋을 것 같고 또 이 자기 역할을 충분히 연기해낼 수 있을지 좀 뭐 부담이 좀 있으시다든지 뭐 이런 부분이 있으시다면 말씀 부탁드리고요. 또 유아인 씨께는 따로 이 뭐 캐릭터 설정을 보면 곽시양 씨나 고경표 씨랑 브로맨스 설정도 좀 있는 것 같아요. 근데 뭐 예전 작품이긴 하지만 성균관 스캔들에서 약간 역대급 브로맨스를 보여주신 적이 있잖아요. 뭐 송중기 씨와 보여주신 거에 비해서 이번에 좀 넘어서는 무언가가 있을지 좀 말씀 부탁드립니다. 그러면 유아인 씨가 마이크 잡으신 김에 먼저 말씀해 주시죠. 브로맨스. 앞선 질문부터 먼저 답변 드릴게요. 네. 그렇게 어렵고 난해하지는 않아요, 작품이. 아무래도 두 가지 시대가 동시에 하나의 작품에서 표현되어진다라는 부분에 있어서 그 부분이 조금, 생소하다라고 할 수 있을 것 같긴 하지만 요새 생소하지 않잖아요. 워낙, 비슷한 컨셉의 작품들이 많이 쏟아져 나오고 있는 상황이고 하지만, 저희 작품은 틀림없이 다른 면모를 그 안에 다른 뼈와 살을 지닌 작품이라고 자신하고 연기하면서는 맞아요. 난해해요. 한세주라는 인물이 굉장히 복잡하고 내면이 굉장히 깊어요. 언뜻 보기에는 까칠하고 예민하고 약간 연예인병에 걸린 그런 친구로 비춰지기도 하지만 그 안에 내면을 이루 말할 수 없을 만큼 깊이가 있어서 그 부분들이 조금 난해하긴 하지만 그런 인물의 그 난해함 그 자체를 저는 표현하고자 하는 게 이번 한세주라는 인물을 연기하면서 가지는 미션이고 숙제인 것 같고요. 너무 쉽고 너무 뻔하고 너무 눈에 보이는 인물이 아니라 이 인물이 어디로 튈지 모르는 어떠한 속내를 가지고 있을지 모르겠는 마음속에 어떤 상처나 어떤 감정을 가지고 있는지 모르겠다. 하지만 흥미롭고 매력적이네 라고 할 수 있을 만한 캐릭터를 만들어내려고 최선을 다해서 연기하고 있고 예쁘게 잘 봐주셨으면 좋겠습니다. 네, 브로맨스는 어떤가요? 일단 송중기 유아인보단 나아요. 그렇습니까? 그건 왕년이잖아요. 아무래도 준기 형이 작년에 태양의 후예라는 작품으로 굉장히 큰 성공을 거두셔서 또 이렇게 또 연결짓는 질문을 해주시는 것 같은데 그때 이상으로 어떤 끈끈한 우정 그리고 끈끈한 인연
다뤄질 것 같고 또 고경표 씨랑 호흡을 맞춰본 결과 굉장히 흥미로운 관계, 인물 설정들이 표현되지 않을까라는 생각이 듭니다. 다채로워요. 아주 풍부해요. 이게 뭐 단선적이거나 너무 눈에 뻔히 보이는 게 아니고 굉장히 흥미롭게 이 풍부함을 향해 나아가는 작품이고 인물들인 것 같아서 그 부분에 크게 기대를 해주시면 좋을 것 같아요. 네, 기대하겠습니다. 임수정 씨, 어떻게 보면은 이 복잡한 캐릭터들, 이 표현해내야 되는 그 캐릭터들이 배우 모두에게도 도전이 됐을 것 같은데, 임수정 씨는 어떠셨나요? 그 부분에 있어서, 연기하는 데 있어서. 전설. 예, 저희 캐릭터들이 이 드라마 안에 극중 캐릭터들이 아까 아인 씨가 말한 것처럼 하나의 어떤 단선적인 어떤 면모만 갖고 있는 것이 절대 아니에요. 시대도 두 시대가 나오다 보니 그렇기도 한데요. 그래서 꼭 저의 전설 캐릭터만 그런 것이 아니라 뭐 한세주, 뭐 유진호, 백태민 모든 캐릭터들이 그런데요. 그래서 물론 저희 배우들이 그래서 연기를 더 잘 보여드려야 되겠죠. 그래서 어려운 부분도 분명히 어려운 지점도 있지만 그렇기 때문에 더욱 연기를 하는 맛이 있다고 해야 될까요? 예. 그래서 함께 호흡 잘 맞춰가면서 잘 캐릭터들을 완성시켜 나가고 있으니까 많이 기대해 주셨으면 좋겠습니다. 네, 감사합니다. 경표 씨는 힘든 점은 없으신가요? 캐릭터 소화에 있어서? 네, 너무나도 즐겁게 촬영에 임하고 있고요. 많이 동화되려고 노력하고 있습니다. 네. 시향 씨는 어떠세요? 저 같은 경우는 이번 작품에서 이제 백태민 역할이라는 게 저에게는 좀 새로운 도전 같은 거거든요. 그래서 이제 백태민과 인간 곽시양과의 그 공통점은 뭐일까라는 생각도 많이 하면서 또 한편으로는 이제 한세주 역할의 유아인 선배님, 이제 한세주와의 백태민과의 그 모차르트와 살리에르라고 이렇게 비교를 하자면 그 비교되는 부분이 어떤 부분이 있으며 내가 그 사람한테서 원하고자 하는 부분들이 뭘까라는 생각을 좀 많이 하게 되더라고요. 그런 좀 생각 많이 하다 보니까 머리가 좀 복잡해지긴 하는데 그래도 현장에서 감독님이 좋은 디렉션 주시고 이제 배우분들께서 좋게 리드해 주시니까 아무래도 제가 몰입하기 좀 더 쉬워지는 것 같아요. 네. 끊임없는 질문을 던지는 작품이 될 것 같습니다. 자, 또 질문. 예. 네, 기자님? 안녕하세요. 스포츠조선 이승미 기자입니다. 저 곽시양 씨와 유아인 씨에게 질문이 있는데요. 네. 곽시양 씨는 그 북중 보니까 유아인 씨와 이제 라이벌 관계인데 유아인 씨가 연기 되게 어마무시하게 하시잖아요. 좀 그렇게 라이벌로 이제 그려지는 것에 대해서 좀 부담스럽거나 좀 그러시진 않은지 궁금하고요. 유아인 씨는 앞서 좀 보도로 이제 건강에 대해서 얘기가 나왔었잖아요. 촬영하시는데 힘들지 않으신지 지금 건강 상태 어쩌신지 팬들한테 이야기 전해주시면 감사하겠습니다. 네, 일단 우리 곽시양 씨. 그 라이벌로 그 아까 모차르트와 살리에르 얘기도 하셨는데 유아인 씨와 연기하는 데 있어서 부담스러운 부분은 없는지 질문이 나왔습니다. 네, 굉장히 부담이 많이 돼요. 제 첫 촬영 때 전부터 이제 전체 리딩을 할 때 유아인 선배님이 이렇게 연기하시는 거 보면서 굉장히 감탄을 많이 했어요. 그리고 같이 촬영을 하면서도 감탄을 많이 하고 집에 돌아오는 길에 다시 한 번 더 되새김하면서 이제 생각을 해보면은 내가 정말 배울 게 많구나, 배울 게 많고 가져갈 게 많고 그러다 보니까 굉장히 바쁜 현장이 되는 것 같아요. 그러면서 이제 또 한편으로 생각 드는 게 유아인 선배님의 그 연기력을 내가 탐하고 가져가고 싶다, 뺏고 싶다, 막 이런 생각도 가끔 장난스레 좀 생각도 드는 것 같아요. 보통 피부 뺏고 싶다 이런 생각을 하는데 연기력 뺏고 싶다. 유아인 씨, 왜 이렇게 그 연기를 어마무시하게 하고 그러셨어요? 그러지 마세요. 연기가 뭐 배틀도 아니고 요새 뭐 랩 배틀 하듯이 그런 것도 아니고 뭐 잘한다는 기준이 뭔지도 모르겠고 그냥 뭐 우리한테 주어진 거 열심히 표현하면 그리고 자신답게 캐릭터에 맞게 그리고 작가님과 감독님의 의도에 맞게 표현하면 되는 건데 모르겠어요. 막 과분한 칭찬이나 평가들을 받을 때가 많죠. 알고 있고 제 나이에 비해서
약간 과장된 어떤 평가들을 받는 것 같은데, 진짜 어려워요. 그냥 저는 재밌게 연기하고 싶고, 네. 흥미로운 인물을 만들어내고 싶고, 그냥 미친 듯이 잘하고 싶으면, 잘하게 되지 않을까라고 믿으면서 하고 있고, 각신양 씨, 고경표 씨, 그리고 우리 뮤즈, 윤정 씨 모두 저희가 아르바이트생이 아니잖아요. 전문 연기자들이고 프로페셔널한 배우들이기 때문에 당연히 자기 영역에서 잘 하는 건 당연한 거고, 열심히 하면 좋은 작품 만들어지지 않을까라고 생각합니다. 네, 또 이렇게 잘하고 싶은 욕심이 시청자들에겐 또 기쁨을 만들어 주는데요. 기자님께서 건강에 대해서 궁금한 질문을 하셨습니다. 지금 촬영하면서 힘든 점은 없는지. 아무래도 일정이 조금 힘들긴 한데 그래도 많은 부분 배려를 해주셔서 잠 못 자고 촬영하는 그 정도의 상황은 아닌 것 같고요. 그냥 좀 스트레이트하게 물어봐 주셨으면 더 쉽게 대답을 했을 텐데. 건강 같은 경우에는 제가 입장문을 통해서 발표했던 것처럼, 오른쪽 어깨에는 종양이 있지만 양성 종양이고, 하지만 특이한 케이스로 그 사이즈가 조금 비상적으로 커지는 부분이 있어서 조금 경과 관찰을 요구했던 부분이 있어서 잘 관찰 유심히 하고 있는 상황이고, 그리고 또 왼쪽 쇄골 같은 경우에 골절은 현재 다 붙지는 않은 상황이에요. 그런데 이렇게 지금 일상생활은 가능한 상태고, 극심한 운동이나 무리한 움직임이나 이런 것들은 최대한 문제가 될 수 있기 때문에 자제하려고 노력하고 있는 상황입니다. 조금 시원하게 말씀드리고 싶어요. 어쨌든 관련한 질문인 것 같은데. 네. 사실 궁금해하시는 분들이 굉장히 많으실 수 있기 때문에. 네. 근데 또 이 자리가 자리이다 보니 다른 배우분들 그쵸. 또 이 작품에 신뢰가 될까봐 조금 조심스럽긴 하지만 또 이게 주연 배우가 가진 숙명이라고 생각하고 너그럽게 이해해 주셨으면 합니다. 그런 문제들이 있어서 군대가 늦춰졌었고 최근에 3월 15일 날 재검을 받고 아직 결과를 못 받은 상태예요. 평양 결과 같은 경우에는 사실 그냥 결과를 그 자리에서 받게 되는데 사실 저 같은 경우에는 워낙 특이한 케이스이고 또 많은 분들의 이목이 집중되고 있는 상황이기 때문에 조금 신중하게 그 결과를 내려고 병무청에서 지금 노력하고 계신 것 같고요. 그리고 좀 작품이냐 군대냐 두 가지 중에 뭘 선택할 것인가 이런 식의 프레임들을 굉장히 많이 보거든요. 그건 선택 사항이 절대로 아닙니다. 제가 의지를 가지고 있다고 해서 제 마음대로 할 수 있는 것도 아니고요. 국가기관에서 철저하게 진행하는 일이고 제 개인적 사유에 맞춰서 조금 다른 분들보다는 그 시기가 늦춰진 부분들이 있어서 사실 최근에 제가 입장문을 통해서 경위에 대해서 최대한 소상히 여러분들에게 밝혀드렸었는데 오늘 이런 질문을 받게 될 것 같아서 어제 한 번 더 읽었어요. 꼼꼼히. 사실 그때랑 제 의견은 변함이 없고요. 오늘 말씀드린 그런 건강상의 문제들로 인해서 어떤 결과를 받게 될 것 같고 그에 따른 결과는 당연히 알려지게 되겠죠. 알려지게 될 거고 이건 제 맘대로 하는 게 아니고 제가 대단한 권력자도 잘못을 저지르면 잡혀가는 마당에 제가 무슨 힘이 있어서 비리를 저지르겠습니까? 너무 따가운 시선으로 바라보지 마시고 좀 따뜻하게 기다려 주셨으면 합니다. 아픈 주제의 드라마 하느냐 이런 말들도 많은데 1년 동안 작품을 쉬었어요. 어찌 보면 제 인생에서 최고의 성취를 가졌던 순간부터 지금까지 군대를 가지도 못하고 작품을 하지도 못하고 1년을 쉬었습니다. 1년 만에 어떤 저한테 이루어질 수 있는 상황 안에서 시카고 타작이라는 좋은 작품을 만나서 현재 열심히 촬영하고 있고 건강에 무리되지 않게 잘 해서 여러분들이 걱정하시는 일들 만들지 않도록 최선을 다하겠습니다.
네, 감사합니다. 참 항상 느끼지만 우리 유아인 씨는 참 솔직한 사람이고 배우인 것 같아요. 지금 현재 상황을 있는 그대로 그리고 몸 상태에 대해서도 자세히 말씀을 해주셨고 그럼에도 거기에 또 혹시나 본인의 이런 대답이 작품에 누를 끼치지 않을까 걱정하는 모습까지 보여주셨습니다. 네, 또 질문이 계시면 네. 네, 안녕하세요. 저 뉴스픽 이현경 기자고요. 유아인 씨께도 질문 하나 더 드리자면 네. 작품과 관련해서 아까 스타일링에 대해서도 되게 네. 예, 중요한 부분이라고 하셨는데 그 한세주 캐릭터 그 스타일링에 또 좀 같이 참여한 부분이 있으신지 뭐 말씀 부탁드립니다. 스타일링. 네, 대뜸 스타일링 얘기가 했는데 맞아요. 스타일에 대해서 굉장히 많이 참여하고 있고요. 사실 뭐 참여를 하느냐 안 하느냐가 중요한 게 아닌 것 같아요. 전 항상 적극적으로 개입해서 제 의지적으로 제 스타일을 만들어가는 배우이고 그 부분에서 아주 전문가들이 능력을 가지신 분들이 도움을 주고 있고 특히 이번 한세주 같은 경우에는 제 입으로 말하기 민망하지만 제가 뭐 패셔니스타, 뭐 스타일리시하다 이런 식으로 많이 알려져 있는데 사실 작품을 통해서 그런 모습을 보여드릴 기회가 아주 많지가 않았었거든요. 제가 뭐 아시겠지만 뭐 사두, 베테랑, 뭐 육룡이 나르샤, 뭐 그 전에 밀회, 그런 작품들이었어서 이렇게 스타일을 보여드릴 수 있는 작품들이 많지 않았었는데 이번에 아주 물 만났다 생각하고 재밌게 스타일링 그리고 세주의 컨셉을 만들어가고 있는 과정입니다. 기대하겠습니다. 단연 또 돋보이는 페피 중에 한 분이신데 우리 또 유한 씨가 요즘에 루즈핏을 자주 입길래 저도 오늘 루즈핏을 입었는데 저희 이제 식구들이 넌 유아인이 아니다라는 얘기를 했고요. 우리 그 임수정 씨도 사실 미사에서 임수정 씨의 그 패션을 정말 많은 여학생들이 따라 했거든요. 저도 그 어그부츠부터 시작해서 많이 따라 했었는데 이번에 패션 어떻게 좀 더 많이 신경을 쓰셨을 것 같아요. 저는 오히려 역으로 워낙에 스타 작가 한세주가 화려하기 때문에요. 저는 그냥 조금은 어떤 그냥 일상에서 편하게 입을 수 있는 룩으로 많이 이렇게 보여드리게 될 것 같아요. 글쎄요, 이런 얘기하면 저희 스타일리스트 분이 서운해 하실지 모르겠지만 그렇게 이렇게 뭐 화려하거나 뭐 이렇게 예쁘거나 하는 캐릭터가 아니라서요. 전설 캐릭터에 캐릭터가 맞춰서 예. 그래서 좀 이렇게 뭐 스쿠터도 막 타는 장면도 있고 이래서 배달도 하고 뭐 이렇게 배송도 하고 뭐 이렇기 때문에 좀 더 이렇게 움직임이 많고 좀 경쾌한 어떤 그런 룩으로 보여드리게 될 것 같습니다. 네, 경쾌한 룩 기대하겠습니다. 자, 오늘 정말 질문들이 많이 나오고 있는데 혹시 또 계십니까? 마지막 질문을 한번 계시면 받아보도록 하겠습니다. 네, 우리 저쪽 뒤쪽에 계신 기자님. 네, 미디어 오늘의 정민경 기자라고 네, 하는데요. 안녕하세요. 유아인 배우께 질문하고 싶은데요. 이번에도 그렇고 이제 육룡이 나르샤나 사도나 이런 사극에 관한 사극을 많이 연기하셨잖아요. 네. 근데 이제 지금 이번에도 이제 독립투사 사극 배경이 있는데 그 사극 연기에서 조금 차이점이나 아니면은 어떤 것이 좀 달라졌는지 듣고 싶습니다. 완전히, 물론 역사이긴 하죠. 역사적인 과거를 배경으로 해서 시대극인데, 이전 작품, 이전에 제가 연기했던, 출연했던 사극 같은 경우에는, 완전히 사극 톤을 사용하고, 사극 발성을 사용하고, 그리고 기존의 클리셰일 수도 있지만, 기존의 어떤 사극에서 다뤄지는 인물의 어떤 전형성을 어느 정도는 빌려오면서 어떤 새로운 표현들을 하기 위해서 조금 많이 노력했던 경험들이라면, 이번 같은 경우에는 어떤 시대라는 것에 크게 얽매이지 않고, 현대극처럼, 현대 인물처럼, 자유롭게, 자연스럽게 표현하려고 조금 그런 컨셉을 잡은 것 같아요. 하지만 조금 더 무게가 있다거나, 조금 더 포멀하거나 할 수는 있을 것 같습니다. 네, 감사합니다. 자, 또 질문 없으십니까? 자, 이제 그러면 공동 인터뷰를 마무리하도록 하겠습니다. 질문해주신 기자님들 감사의 말씀을 드리겠습니다. 자, 이제 저희 한 분씩 우리 관전 포인트와 함께 많은 분들이 이제 본방사수를 준비하고 있는데요. 끝인사를 좀
부탁드리겠습니다. 곽시영 씨부터 부탁드릴까요? 네. 네, 모든 사람들이 열심히 굉장히 열정적으로 이 작품을 만들고 있습니다. 여러분들께 금요일, 토요일 저녁 아주 즐거움을 선사할 수 있도록 저희 모두가 열심히 노력할 테니까요. 꼭 잘 지켜봐 주시면 감사하겠습니다. 감사합니다. 고경표 씨. 네. 그 한 주를 마무리하는 금토의 방송이 되는데, 여러분들께 그 시간 동안 위로를 건네드리고 싶어요. 그만큼 재밌고, 즐거운 이야기를 만들어내고 있으니까요. 재밌게 봐주시고 많이 힐링하셨으면 좋겠습니다. 임수정 씨. 네, 정말 훌륭한 제작진과 또 너무 정말 믿고 그냥 따라가기만 하는 감독님, 또 작가님, 너무 재밌는 이야기에 매력 넘치는 배우들과 캐릭터들이 이렇게 보여지는 시카고 타자기 드라마라고 생각합니다. 네, 많은 기대도 해주시고 또 재밌게 좀 봐주셨으면 좋겠습니다. 감사합니다. 감사합니다. 유한 씨. 제목도 특이하죠. 아주 신선하고 흥미롭고 재밌는 자극들을 저희 드라마를 통해서 가져가실 수 있으리라 생각하고요. 저는 빨리 보고 싶거든요. 여러분들 빨리 보고 싶어서 다음 주를 기대할 만한 그런 작품으로 여러분들 이번 주부터 방송이죠. 내일 모레입니다. 또 이번 주가 지나면 빨리 다음 주가 와라 라고 할 만큼 기대되고 흥미진진한 작품 만들기 위해서 최선을 다하겠습니다. 많은 기대해 주시고요. 예쁘게 봐주세요. 감사합니다. 감사합니다. 감독님. 너무들 큰 관심에 사실 대단히 좀 부담스러운 것도 사실입니다. 이제 그만큼 또 이제 저희가 준비한 게 많았고 오랫동안 고민했고 그리고 또 다양한 모습들을 보여드리기 위해서 최선을 다해서 이제 준비한 드라마입니다. 예쁘게 재밌게 즐겁게 봐주셨으면 감사하겠습니다. 감사합니다. 자, 우리 다 같이 일어나서 인사드리도록 하겠습니다. 시카고 타자기 공동 인터뷰, 오늘 제작 발표회를 마치도록 하겠습니다. 감독님과 네 분의 배우분들 감사합니다. 네. 네, 무대 아래로 모시겠습니다. 자, 이것으로 시카고 타자기 제작 발표를 마치도록 하겠습니다. 귀한 시간 내주신 기자님들 다시 한번 감사의 말씀을 드리겠고요. 더불어 우리 기자님들께 주차 관련 안내 말씀을 드리도록 하겠습니다. 오늘 제작